따다닥. 좀 약간 살짝 벗어난 것 같기도 하고. 괜찮아. 근데 그 정도는 다 익었을 것 같아. 와, 알 진짜 크다. 이만한데 이만큼 들어가 있어. 시식해 보겠습니다. 이건 떨어뜨리지 않고. 전난다. 청소 잘 돼요. 요즘에. 나쁘지 않습니다. 괜찮아요. 하나 때문에 안 먹는데 그래도 좀 필요하게 된다는 사장님 조현병 있어요. 몰라. 저 병이 좀 많아요. 나만의 병인겨. 나한테 병도 있구나. 부럽네 얘. 근데 병실만 안 가고 싶어. 이것도 먹어도 된다. 아 이거 겨? 아니 나 냈지 뭐.
저요? 우리 이제 식사하는데. 오지 마라. 응. 여기다. 아 진짜 뚱뚱하네. 동죽 이런 거랑 다르니까. 아유 알이 진짜 싫어해. 진짜 이거 진짜 제처럼 먹었는다니까. 네. 내가 고양이 별로 안 좋아해가지고. 주지 말라 그랬다. 안 된다. 말도 안 되는 인간이라서 이 아까 내가 갔을 때 울었잖아. 건졌다가 먹는 거. 그래, 안 된다. 하라. 아 요령이 조금 생기고 있습니다. 속도가 빨라졌어요. 이제 요령이 생기고 물도 있어요. 잘 안 해지고요. 어허. 맨날 장사한 지가 언젠데 이제 이런 게 생기네. 아 장사한 지가 지금 3주가 안 됐어요. 첫 손님이셨어요. 네. 인생에 이것도 바꾸고 저것도 바꾸고 이러는 거 아니겠습니까? 어허. 어허.
어이구 병 깨겠다 병 깨겠어. 아 병나발. 사과 사줄게. 됐다. 아니 나 이거 아. 잠깐. 나 필요 없다. 따라 마시라. 소주라고 생각하고 먹는 게지. 하나요? 왜? 삼촌. 아 죽이네. 땅콩땅물이 짜지도 않고 싱겁지도 않고. 아, 어째? 이거지. 이놈이지. 그집 참 음식 잘해. 그지? 이상해. 음식 해준다라니까. 그러니까. 또 장 남은 것도 어떻게 봤대? 일부러 2개만 깠지. 파워. 응. 당연하지. 이거 봐라. 너무 맛있다 진짜. 국물 일진이다 진짜. 아, 이 미친놈 진짜. 진짜 깔끔하고 시원하다. 근데 진짜 한 20분 갔다 왔나? 근데 이 추우니까 칼로리가 더 뺀데 이제. 내부에 저기 여기 있었고. 인연이 나를 희롱하다니. 이러기라냐. 와. 내가 뷰가 죽이네. 그지? 저쯤에 월포 되겠네. 아 저기 보여주다. 나 안경 껴가지고 지금 잘한다. 그래. 이 맛 아니겠나 진짜. 왜? 소리 안 쓸 거 아니야? 아, 진짜 짜증난다. 소리 쓸 거야? 어. 써라 자연스럽고 좋다. 이거 보고 스트레만 상관이 어딨네. 그거야말로 비인간적인 거야. 이제 아니야. 얼굴도 넣어줄게. 아니야. 인권 따윈 없다 이제. 이판사파이다. 어. 별거 좀. 아, 이 새끼 존나 센데. 쓰다고? 응. 배선 진짜 어려운 거다. 근데 알지? 어릴 때 먹은 술 맛을 다르지? 기억 못하는 거 알지? 그때는 진짜 그냥 부어라 마셔라 하니까 뭘 기억하겠노? 그때는 술을 맛으로 먹는 게 아니잖아. 객기어 마시는 거지 그때는. 취하려고 마셨고. 누가 많이 마시나 누가 오래 버티나. 야, 내가 안 취했다, 안 취했다. 당연하지. 세상이 기울기다. 근데 옛날에 친구랑 이제 시내 가서 술을 먹었는데 술이 막 취하진 않았어. 근데 친구가 화장실을 갔는데 그래서 내가 이제 이따가 안 와가지고 따라갔다. 그 친구가 내 보자마자 화장실 갔다 딱 나오고 야, 니 이거 뭐 갖고 왔는데? 하면서 이래 숟가락 아이고 정신줄 놓고 다니. 그런 썰들이 많았지. 많기도 하겠다. 주정뱅이. 제 친구는 막 앞치마 갖고 온 건 여사도 아니고 진짜 가방 열어보면 오프너에 뭐 병뚜껑에 아
핸드크림 냄새. 진짜 핸드크림. 얼마나 처바를 거야. 아, 아, 내가 옛날에 호주 갔을 때 진짜 힘들었는데 힘들고 재밌고 힘들고 재밌고 늘 그렇잖아 외국이. 그럼 자유로운 거. 일단 내가 내 얼굴을 아는 인간들이 일단 없지. 없고 응. 걸릴 게 없지 뭐. 그런 것도. 다 새로운 사람들이. 내가 어디 술을 마시든 뭘 하든 되게 진짜 편하더라고. 진짜 내 아는 사람 없는데 가는 게 얼마나 자유로운데. 뭐 물론 그 반대로 이제 그 말인즉슨 무서움도 되는데 그치. 물론 일장일단이지. 응. 근데 그때 진짜 이루 말할 수 없는 자유로움 있잖아. 아무것도 안 하는데도 자유로워 그냥. 뭔지 모르겠는데. 일단 속박되는 게 없으니까. 근데 그냥 집도 새롭고 이러니까 집에 있는 것만으로도 그럼. 가지 있는 거니까. 참, 그게 그래 좋더라. 그냥 그렇게 하는 게. 조금 이쪽 배추가 좀 다 죽었다. 숨이 죽었다. 또 뭐라 할까봐. 그렇게. 비인간적인 발언했다고 뭐라 할까봐. 진짜 아까 맥주 먹고 해롱해롱 했거든. 낮부터 그렇게 마시니까 그런 거다. 해롱해롱 했는데 아또 시원하니까 잠도 안 오는데 이렇게 다시 살아날 줄이야. 먼저 뺐지. 한때 갔다 와서. 아예 산책 갔다 오면서도 해롱해롱 했어. 아 빨리 숙소 들어가서 따뜻한 데 있고 싶다 이러면서. 더 달다. 완전 단짠단짠이. 맛있어. 애기 뭐라. 그런 거 없다. 홈런보로 그딴 거 없다. 좋고 있으니까. 가인아 2개만 더 먹어라. 알겠지? 할당은 2개다. 5개까지. 야. 야. 죽는다. 어허. 정신 차려.
가. 그림자죠. 아, 사륜 ATV 이런 거, 저런 거 빌려가지고 막